꿀과 함께 먹으면 기침 가래 사라지는 3가지 비밀 재료 알려드려요. 구독과 좋아요 누르고 몸 건강 마음 건강 지켜요. 기침과 가래 참기 힘드시죠? 꿀과 함께라면 단번에 해결할 수 있습니다. 오늘 꿀과 함께 먹으면 기침과 가래가 사라지는 3가지 비밀 재료를 알려드릴게요. 첫 번째, 생강. 생강은 목의 염증을 줄이고 가래를 묽게 만들어 배출을 돕습니다. 쪄서 말린 생강을 가루를 내어 꿀을 함께 타서 마시면 매일 쉽게 챙겨 먹을 수 있고 기침이 빠르게 완화됩니다. 두 번째, 배. 배는 기관지를 진정시키고 꿀과 함께 먹으면 가래가 부드럽게 배출됩니다. 특히 배와 꿀을 함께 끓여 배숙으로 만들어 드시면 효과가 더 좋습니다. 세 번째, 무화과. 무화과는 호흡기를 진정시키고 가래를 없애주는 데 큰 도움이 됩니다. 무화과에 꿀을 더해보세요. 이렇게 꿀과 함께하면 기침과 가래가 빠르게 완화됩니다.